내 아들아, 너는 듣고 지혜를 얻어 내 마음을 정로로 인도할지니라. 술을 즐겨하는 자와 고기를 탐하는 자로 더불어 사귀지 말라. 술 취하고 탐식하는 자는 가난하여질 것이요 잠자기를 즐겨하는 자는 헤어진 옷을 입을 것임이니라. 너 낳은 아비에게 청종하고 내 늙은 어미를 경히 여기지 말지니라. 진리를 사고서 팔지 말며 지혜와 훈계와 명철도 그리할지니라. 의인의 아비는 크게 즐거울 것이요 지혜로운 자식을 낳은 자는 그를 인하여 즐거울 것이니라. 내 부모를 즐겁게 하며 너 낳은 어미를 기쁘게 하라. 내 아들아, 내 마음을 내게 주며 내 눈으로 내 길을 즐거워할지어다. 대저 음녀는 깊은 구렁이요 이방 여인은 좁은 함정이라. 그는 강도같이 매복하며 인간의 괴사한 자가 많아지게 하느니라. 재앙이 뉘게 있느뇨, 근심이 뉘게 있느뇨, 분쟁이 뉘게 있느뇨, 원망이 뉘게 있느뇨, 까닭없는 창상이 뉘게 있느뇨, 붉은 눈이 뉘게 있느뇨. 술에 잠긴 자에게 있고 혼합한 술을 구하러 다니는 자에게 있느니라. 포도주는 붉고 잔에서 번쩍이며 순하게 내려가나니 너는 그것을 보지도 말지어다. 이것이 마침내 뱀같이 물 것이요 독사같이 쏠 것이며 또 내 눈에는 괴이한 것이 보일 것이요 내 마음은 망령된 것을 바랄 것이며 너는 바다 가운데 누운 자 같을 것이요 돛대 위에 누운 자 같을 것이며 네가 스스로 말하기를 사람이 나를 때려도 나는 아프지 아니하고 나를 상하게 하여도 내게 감각이 없도다. 내가 언제나 깰까 다시 술을 찾겠다 하리라. 아멘. 고대 도시의 깊은 밤, 화려한 등불 아래 술과 음식이 넘쳐나고 사람들이 방탕함에 취해 흔들리고 있습니다. 잠언은 엄히 경고합니다. 술을 즐겨하는 자들과 고기를 탐하는 자들과 더불어 먹지 말라. 술 취하고 음식 탐하는 자는 가난하여질 것이요 고대 유대 문헌 탈무드 요마는 기록합니다. 술이 붉고 잔에서 번쩍일 때 그것은 처음엔 달콤한 환상을 주나 끝내 뱀처럼 물고 독사처럼 쏘느니라. 방탕함에 마음을 빼앗긴 자의 눈은 괴이한 것을 보며 그 입은 거짓과 헛된 말을 쏟아내어 스스로를 멸망으로 이끕니다. 고대 미드라시는 탐닉에 빠진 인생을 바다 한가운데 누운 자, 돛대 위에 누운 자와 같아 언제 파도에 쓸려갈지 모르는 위기라 설명합니다. 잠에서 깨어나라. 헛된 쾌락의 환상에서 벗어나 내 마음을 바른 길로 인도하는 진리의 소리에 귀를 기울이라. 탈무드 사내들이는 말합니다. 지혜로운 자는 환경의 마음을 빼앗기지 않고 진리를 사서 팔지 않으며 자신의 마음을 바르게 정돈하는 자다. 진리를 사고 결코 팔지 말라. 지혜와 명철도 그리하라. 마음이 바르게 서면 어떠한 거센 유혹에도 흔들리지 않습니다. 방탕한 환상을 깨뜨리고 바른 길을 제시하며 잠언의 지혜는 오늘 우리에게 이렇게 선포합니다. 내 아들아, 너는 듣고
지혜를 얻어 내 마음을 바른 길로 인도할지니라. 진리를 매수하되 팔지는 말며 지혜와 공계와 명철도 그리할지니라. 세상의 유혹 앞에서 마음을 바르게 정돈할 때 우리의 삶은 흔들리지 않는 진리 위에서 참된 자유와 평안을 누리게 될 것입니다. 오늘의 말씀에 의지하여 기도드리겠습니다. 살아계신 하나님, 저희들의 마음을 바른 길로 인도하시고 진리와 지혜와 명철을 생명의 보화로 주시는 하나님을 찬양드립니다. 유혹의 끝을 미리 보게 하시며 주님의 길을 즐거워하도록 이끄시는 은혜를 높여드립니다. 하나님, 다음 세대와 주를 찾는 모든 이에게 말씀을 들을 기회와 분별하는 마음을 주셔서 감사합니다. 하나님, 부모의 사랑과 바른 권면을 통하여 삶의 경계를 세워주시고 진리를 선택할 기회를 주심에 감사드립니다. 하나님, 우리 안에 순간의 즐거움과 욕망을 쫓으며 절제를 잃었던 모습을 용서하여 주시고 해로운 줄 알면서도 다시 찾으려는 안고함과 부모의 권면을 가볍게 여긴 마음을 예수 그리스도의 보혈로 씻어 주시옵소서. 화려하게 보이지만 정신과 영혼을 무너뜨리는 술과 중독, 음란한 유혹과 과도한 소비를 분별하여 멀리하게 하시며 온라인과 미디어를 통해 반복해서 다가오는 자극에도 마음과 눈을 내어주지 않고 처음부터 단호히 거절할 수 있는 믿음의 사람들로 자라도록 인도하여 주시는 주님을 찬양합니다. 하나님, 진리를 편리와 이익에 따라 바꾸지 않으며 지혜와 훈계와 명철을 끝까지 간직하게 하시고 누구와 가까이 할지 신중히 선택하고 부모를 공경하며 정직한 말과 지혜로운 삶으로 기쁨이 되게 하옵소서. 성령께서 저희들의 마음을 주님의 정로로 이끄시고 무엇이 자유를 주며 무엇이 속박하는지 깨닫게 하시고 유혹을 피할 실제적인 방법과 도움을 구할 용기를 주시며 넘어졌을 때 숨지 않고 다시 일어나는 믿음의 자들로 자라도록 인도하여 주시는 주님 감사합니다. 주께서 이미 저희들과 함께 하시며 진리로 깨우치고 보호하여 주심을 감사합니다. 절제와 정직을 선택하고 주님의 길을 즐거워하는 사람으로 세우시며 저희들의 장래와 소망을 굳게 이루실 것을 믿고 감사드리며 예수님의 이름으로 기도드렸습니다. 아멘.